돌염전은 애월읍 구엄리에 있습니다. 용암이 굳어져 만들어진 널찍한 현무암 지대에 흙을 도두어 칸칸마다 바닷물을 채우고 햇볕에 말려 천일염을 만들던 곳인데 우리나라에서는 여기가 유일합니다. 돌염전이 시작된 것은 1559년 조선 명종 때로 알려져 있습니다. 강렬하는 제주 목사가 주민들에게 가르쳐준 이래로 일제강점기 때까지 400여 년 동안 소금을 만들어 왔습니다. 해방을 전후에 소금 생산이 멈추었다가 2009년 제주시가 염전을 일부 복원해 관광자원으로 만들어 놓았습니다. 청굴물은 구좌읍 청수동 김영해수욕장 옆에 있습니다. 한라산에서 흘러나온 물이 바닷가에서 쏟아올라 고인 물, 즉 용천수인데요. 제주 해변 곳곳에 있는 용천수와 달리 청굴물은 바닷속에 있는 우물입니다. 그래서 만조 때에는 물에 완전히 잠겼다가 간조 때 다시 나타납니다. 때문에 만조와 간조의 중간 시기에 가야만 멋진 용천수를 보실 수 있습니다. 청곡물의 수온은 연중 15도 시내외로 일정하게 유지된다고 하는데요. 우물이 양쪽으로 나뉘어져 있는 것은 여탕과 남탕의 구분이라 합니다. 요즘엔 탕 안에서 바다와 수면을 맞추어 사진을 찍는 포토존으로도 유명하답니다.
순례자의 교회는 제주 서쪽 한경면 용수리에 있습니다. 제주 올레길 13코스 중 용수저수지 바로 아래입니다. 길 위에서 못다라는 부제가 붙어있는 이 교회는 세상에서 가장 작은 교회를 표방하고 있습니다. 이 교회는 원래 교회의 순수한 이상을 되찾자는 마음으로 지었다고 하는데요. 인근을 지나는 누구나 잠시 회복과 쉼을 누릴 수 있는 공간으로 제공되고 있습니다. 목회자도 예배 시간도 헌금도 없습니다. 다만 후원함이 마련되어 있는데 후원금을 내고 순례자의 교회 모양의 마그네틱 자석 기념품을 가져갈 수 있습니다. 작지만 큰 울림을 주는 곳입니다.